우리 박수 치면서 한번 갑시다. 디스코 모드로. 그래도 세상에 너무너무 많이 사주셔가지고 정말 고맙습니다. 근데 저희가 아까 꽃다발도 주시고 생일을 맞으신 분 신청곡 마지막 그 노래까지 해드려야 합니다. 그래서 여러분들이 조금 제가 가수 한 분이 올라오셔서 노래 3곡을 해도 사실 지루합니다. 근데 각소리가 나와서 지금 거의 2시간 동안 얘기하는 게 여러분 얼마나 지겹겠습니까? 하지만 어떻게 하겠어요? 오늘 생신 맞은 분 6분이 계셔요. 그분들이 저희들에게 크나큰 이벤트 해줘서 그 보답할길을 저희들은 가수도 아닙니다만은 그래서 이재성 씨가 불렀던 노래 그 집안 요거 마지막으로 신청곡 올리고 세상에 몸을 주세요. 세상에 나는 끝났는데 나 한국만 하고 가면 되는데 좀 이따 버들이 좀 우리 버드님 버드님 아이고 고맙습니다. 그 큰돈이나 혹시 10만원어치 혹시 나 뭐 만지고 싶은 데서 한번 만져보세요. 아유 정말 몸매도 얼마나 이렇게 잘 가꿨어. 깜깜한데 먼지랄로 선글라스 쓰고 있는지 모르지만 너무 고맙습니다. 감사합니다. 예 정말 여러분들이 계시기에 저희들이 힘이 나고 목이 아무리 새서 죽을 것 같아도 정말 열심히 하는 이유가 다른 뜻이 아니라 이것 때문에 그럽니다.
고맙습니다. 감사합니다. 자, 마지막 곡 그 집 앞 하면서 저는 물러가겠습니다. 고맙습니다. 감사합니다. 저 위에도 박수 치고. 어머나 세상에. 감사합니다. 고맙습니다. 저희도 이런 박수 한번 치면서 우리 멋진 가을을 한번 같이 나누시죠. 저희들이 10일 동안 아무 탈 없이 내일까지 할 수 있도록 도와주신 여러분이 계셨기에 저희들이 존재합니다. 절대 저희들이 공연하면서 이상한 얘기했던 거 하시면서 다 쓰레기통에 버리시고 혹시라도 속상한 분이 한 분도 안 계셨으면 합니다. 아이고, 오셨어요. 아저씨는 신랑 어디 갔어? 이번에 끝난 거야 그러면? 아유 걱정이요. 이상하게 나도